안녕하세요, 라미콩입니다. 오늘은 키캣 교체를 해볼 건데요. 하는 김에 스테빌 윤활도 다시 해주려고 해요. 바로 시작해봅시다. 일단 기존에 장착되어 있는 키캣부터 제거해 줄게요. 키캡에 붙어있는 용두도 제거해주고 철심은 앞으로 당겨서 빼줍니다. 윤활을 하기 전에 기존에 묻어있던 윤활제를 깨끗이 닦아줍니다. 닦아낸 것은 일단 치워두고 철심이 끼워지는 부분부터 윤활제를 발라줄게요. 그리고 철심이 꺾이는 부분에도 충분히 발라주고 끼워줍니다. 끼워준 다음 윗부분에도 발라줍니다. 이제 교체할 키캡에 용두를 끼워줄 건데요. 보시면 한쪽이 더 길게 되어 있습니다. 긴 쪽이 위로 가게 끼워주세요. 세로로 되어 있는 경우에는 이렇게 뒤집었을 때 긴 곳이 오른쪽으로 가게 해주세요. 다 끼워준 다음 용두에도 윤활제를 칠해줍니다. 마제식 스테빌에 키캡을 끼우는 방법은 한쪽을 먼저 걸어준 다음 옆으로 당겨서 반대쪽도 걸어주면 됩니다. 나머지 키캡도 끼워줍시다. 짜잔! 완성! 소리 비교하러 바로 가봅시다.
어떠셨나요? 소리가 다르게 느껴지셨나요? 키캣 가격은 4만원 정도로 알리에서 8월에 사놓고 이제야 껴보네요. 그때 풀키트로 주문한 줄 알고 풀배열 키보드를 가져온 건데 알고 보니 탱키용으로 샀더라고요. 아쉽긴 하지만 그래도 마감이나 각인 상태도 좋고 색도 마음에 듭니다. PBT 재질의 염료 승화 방식을 사용한 SA 키캡입니다. 높이 차이가 많이 나죠? 팜레스트 없으면 손목 고장각. 그래도 이쁘니까 됐다. 영상이 도움되셨길 바라며 오늘도 시청해주셔서 감사합니다. 저는 여기까지. 안녕.